기침에 도움되는 음식 요리법. 기침에 도움되는 음식 요리하는 방법. 꿀은 따뜻한 물이나 차에 섞어 마시면 목을 진정시키고 기침을 완화하는 데 좋습니다. 마늘은 생으로 섭취하거나 요리에 넣어 활용할 수 있으며 특히 따뜻한 음식과 함께 섭취하면 효과가 더욱 높아집니다. 마늘을 통째로 오븐에 구워 부드럽고 달콤한 맛을 내며 빵이나 샐러드에 추가하여 섭취할 수 있습니다. 배는 생으로 먹거나 신선한 배를 갈아서 즙을 내어 마시면 기침 완화에 좋습니다. 얇게 썬 배를 샐러드에 추가하여 상큼한 맛을 더할 수 있습니다. 생강을 얇게 썰고 물을 끓여 꿀을 넣고 마시면 기침 완화에 효과적입니다. 생강을 다져서 채소나 고기와 함께 볶아 요리에 풍미를 더할 수 있습니다.